హలో మాస్టర్ లవర్స్, అందరూ బాగున్నారా? ఈ వీడియోలో మనం సోల్ అక్వేరియంస్లోనే ఉన్నాం. మళ్ళీ పార్ట్ 2. దీనిలో బర్డ్స్ అండ్ ర్యాబిట్స్ ఉన్నాయి ఇక్కడ బయట. వీటి అసలు ఏం వెరైటీస్ ఉన్నాయో చూద్దాం. ఫస్ట్ వచ్చేటప్పటికి లవ్ బర్డ్స్, అన్ని రకాల కలర్స్లో ఉన్నాయి చూడొచ్చు. నా దగ్గర ఉన్నాయి లవ్ బర్డ్స్, కాక్టైల్స్, ఫించెస్ ఉన్నాయి. అన్ని బ్రీడింగ్ పేర్సే. వీళ్ళ దగ్గరే తీసుకున్నాను. వీళ్ళే పర్సనల్గా సెలెక్ట్ చేసి ఇచ్చారు రీజనబుల్ ప్రైజెస్లో. మీకు ప్రైజెస్ కావాలంటే చెప్పలేము, ఏమనుకోకండి. కావాలంటే షాప్కి వచ్చి చూడండి, గుంటూరులో ఉండేవాళ్ళు. మన దగ్గర బ్రీడింగ్ పేరు ఉంది ఇది. నెక్స్ట్ వచ్చేటప్పటికి కాక్టైల్. నెక్స్ట్ వచ్చేటప్పటికి ఫించెస్. చూడొచ్చు, చాలా యాక్టివ్గా ఉన్నాయి ఫించెస్ అన్నీ కూడా. నెక్స్ట్ వచ్చేటప్పటికి ఎగ్జాటిక్ ఫించెస్. నార్మల్కి ఎగ్జాటిక్కి తేడా ఉంది చూడండి మీరే. నెక్స్ట్ వచ్చేటప్పటికి ఆఫ్రికన్ లవ్ బర్డ్స్. చూడొచ్చు, మంచి హెల్తీగా ఉన్నాయి ఫిష్ బర్డ్స్ అన్నీ. చూసారు కదా, బాగా హెల్తీగా ఉన్నాయి, మంచి సైజ్తో. నెక్స్ట్ వచ్చేటప్పటికి ర్యాబిట్. రెడ్ ఐస్, వైట్ ర్యాబిట్, రెడ్ ఐస్ బేబీస్. ఇవి చాలా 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 అంటే చాలా చిన్న సైజు బేబీస్ ఇవి. చూడొచ్చు, హ్యాండ్ కంపారిజన్ చేసి పెడతాను. నెక్స్ట్ వచ్చేటప్పటికి మన పెద్ద సైజు ర్యాబిట్, బ్లాక్ కలర్, బ్రౌన్ ఐస్ దీనికి. ఫిష్ ఇది ఫిష్ కాదు, మామూలు పెలెట్స్, ఫుడ్ పెలెట్స్ పెడుతున్నారు. కావాలనుకుంటే ఇక్కడికి వచ్చి ప్రైజెస్ కొనుక్కొని నచ్చితే తీసుకోవచ్చు మీరు. చాలా మంచి మంచి కలెక్షన్స్ ఉన్నాయి. మీకు కావాలంటే మండే స్టాక్ వచ్చింది, కొత్త స్టాక్. కరోనా వల్ల కొంచెం లేట్ అవుతుంది అనమాట. మండే కొత్త స్టాక్ వచ్చింది, వచ్చి సెలెక్ట్ చేసుకొని తీసుకోవచ్చు. ఇది గైస్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ చూడటానికి మళ్ళీ నోటిఫికేషన్ కూడా ఆన్ చేసుకోండి. థ్యాంక్ యూ. సీ యూ. బాయ్.